সন্ধ্যা অই গেছে, আর ভিডিও করার সময়। সেলিব্রিটি না? তুই celebrity. It's the motherfucking D-O-double-G. তোরে তো সেই লাগে দে। ভিউয়ার্স, তারে কইন ভালোই তো, কিন্তু অনেক বদমাইশ। It's the motherfucking D-O-double-G. ইলা কইস না, ভিউয়ার্স, আমি দিলা না, আমি কিতা করছি বদমাইশি? ভিউয়ার্স, দেখেন কেমন ভাবে কাটতেছে। মানে কি কইতাম এখন, মানে ছোট করতাম নি তাই না কইয়া। মানে কিছু পালার না, তাই না? মানে কাটি চুটি, মানে পারেন না, কিন্তু এটা সব দেখাইছে। মজা বে। মজা নি? আর টাকা দিনি। হ্যাঁ? বড় মজা। আর টাকা দিনি। না, পানি খাই দেন। আল্লাহ তোর হায়াত দুক, দোয়া করি। বালা কইন্যা পাক, আল্লাহ পাক সুন্দর, কালা কইন্যা পাক বা না পাক। মিঠা খাইলে ভালো লাগে, ঠান্ডা বেশি লাগে। মিঠা খাইলে এলি খাই দেন। হ্যাঁ, খা, খা, দেখি তুই খা, তোরে না বলতে গেলে খা। কত হইছে দরকার হলে টাকা দেখিছি, নতুন আইটেম। টাকা দেখিছি, পানিতে মিশিয়ে খাইবো, তবু রাখবো না। পানির আলাদা টেস্ট মিলে। আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, দেশে এবং দেশের বাইরে যে যেখান থেকে আপনি আমারে দেখরা, আপনাদের সবাইকে অসংখ্য ধন্যবাদ। আগে করিমুল্লাহ মার্কেটে কে কে আছেন, এটা দেখুন আগে। আচ্ছা, আচ্ছা, আপনারা করিমুল্লাহ মার্কেটে কে কে আছেন, অতি তাড়াতাড়ি আমরারে জানাউক্কা। আমরা এখন আছি করিমুল্লাহ, অনেকদিন পর করিমুল্লাহ আইছি, লগে আছেন আমার বন্ধু আর হুজুর আছেন, হুজুর লগে তালে করো ভাই। করিমুল্লাহ তাই যেটা দেখলাম গলাত লাগাইলো, কিনলাম 1200 টাকা দিয়া। আর ভিডিও ভালো লাগে, আর ওটা কিনলাম, স্টেক কিনলাম আরো 600 টাকা দিয়া, প্রায় 2000 মতো খরচ হয়ে গেছে খাওয়া দাওয়া কইরা। এরা সিধা লাগে। মিছা মাতলাম কই আমি? It's the motherfucking D-O-double-G. মিছা কই মাতছি? এখন খাইতাম, পেটের মধ্যে ভুক লাগছে, কোনো খানি আছে আমার এখন। এখন কিতা দেখাইবি, কিসের ক্যামেরাতে? পিছের ক্যামেরা দিতে দিবি? হ্যাঁ? পিছের ক্যামেরা? না, পিছে ক্যামেরা লাগতো না, আমরা অন্য কথা বলবো। আমার লাগে সেলিব্রিটি, মাঝে গেলে আমাকে চা, কেমন লাগে? আমি সেলিব্রিটি গেছি, কোন বাড়িতে? ও আর আমার জায়গা তো। এই দাও। বাবার। তো আমরা এই মুহূর্তে করিমুল্লা থাকি বার অইরাম, করিমুল্লা থাকি বার অইতে আমার বন্ধুর পূর্ব টিভি বাড়ি, আমার বন্ধু পূর্ব টিভি, তার বাড়িতে আমি কিতা যাওয়া লাগবো বন্ধু? দূর রাইট টাইম গুলা, রাইট টাইম গুলা। রিস্কা। কইলে যাইতাম ফুলুরি বাড়ি। হ্যাঁ? কে নাই? কই হে? কোনো প্রোগ্রাম? এ আমার খাবার আনছিস নি? এতে আমরা হয় না। তো ভিউয়ার্স, এই মুহূর্তে আমরা আছি বন্দর। এ, কোনটা খাই দেনি, পেটে ভুক লাগছে। কোন খাওয়া যায়? কিতা খাইছি? ঠান্ডা মান্ডা খাইলাম বইয়া। অনেক ভিউয়ার্স, এই মুহূর্তে বন্দর, আর বন্দর আমরা দেখলাম যে আপনারা দেখরা যে অনেক মুরগি দেখরা, মুরগি, বকরি, মুরগি এবং হাঁস দেখরা। কই বে? তোকে পাইরাম না বে। রিক্সা দেখাস না, তুই রিক্সা দেখালি না। মুরগি দেখাইছে তো, এই যে বড় বড় লেবু আছে, এই জায়গায়। লেবু না, পাখি এটা। জুবাইরের লগে যাইলে তুই মেলাত গেলে। এ বন্ধু, আসলে আমরা যে প্রোগ্রাম, যে ওয়াজর যে সময়টা আনে, আসলে এই দিনটা খুব ভালো যায়। এক চিন্তা করে দেখ, আমরা আসর পর সব এখানো। রাইত 3টা পরে যে যার মতো, বা আসর পরে সব এখানো। যদি বাই চান্স কোনো বড় প্রোগ্রাম না হয়, তাহলে আমরা ছিতরিলাম না। ভিউয়ার্স, বন্দর আমরা আছি এই মুহূর্তে, আর বন্দর আইয়া দেখলাম যে বন্দরর উপরে দিয়ে যাইতে নি। ওকে, আমরা বন্দর এখন উপরে দিয়ে উঠবো, ও বন্দরের উপরে উঠবো, ব্রিজ, ওভার ব্রিজের উপরে। হ্যাঁ? সাক্ষাৎ? খাইছে। চাচা যে সিগারেট খার এটা। ওই গো, ভাতিজা, আমি এখন সুকটান দিলাম। আমারে মাতাইও না। ওয়াও। কিতা করতে? এটা হলো গিয়া সিলেট জামে মসজিদ। দেখরা নামাজ চলে, এখন আসর নামাজ, আসর আজান পড়িয়া শেষ, বাট এখনো কাজা নামাজ পড়রা বা নামাজও পড়রা। আসলে এখানে যেন আমরা আছি, একটা ব্রিজের উপরে আছি। আমরা দেখলাম আপনার হলদি ব্রিজ এবং কি আমার পাশে মসজিদ। চলে গিয়ে পরবর্তী সিলেট কোর্ট পয়েন্টর মসজিদ। এনো আইছি, আইলে এত জিনিস দেখা সৌন্দর্য হইলো গিয়া আপনার অনেক সুন্দর উপর থাকি খুব যেগুলা দৃশ্য যেগুলা আছে দেখার মতো, এগুলা দেখতে খুবই ভালা লাগে। তো হিসাবে উপরে আইলাম, তাতে আমিও দেখলাম, বাট আপনারাও দেখাইলাম, আপনারাও দেখলা। তো আমরা এখন যাইমু যে ব্রিজর পুরা মাঝামাঝি জাগাত। কিন্তু আরো জিনিস দেখলাম আমি, তো হইলো গিয়া ঝাড়ু টাড়ু লাগাইল। আপনারা দেখরা এখানো কিছু বাটি টাটি টাঙ্গাইল, ঝাড়ু টাড়ু, এগুলা আসলে বুঝলাম না এগুলা কিতা। আপনারা দেখরা ওই যে ওটা, ও আরো এটা টাঙ্গাইল এখানো। ওর সাইড থাকি দেখাই যেগুলা ক্লিয়ার দেখা যাইব। ওই লেগে আরো কিতা বান্দা, লাকড়ি, লাকড়ি আপনার ওই দিকে আরো কিতা বান্দা। ওই লেগে সিলেটের ডাক যে পত্রিকা, একটা। ও, আমরা আছে সিলেট online press club. কত সুন্দর যে একটা অইলো গিয়া, আমি আপনারে দেখাই। ওই দেখো, আপনারা যে দেখরা, জিন্দাবাজার যাওয়ার রাস্তা। খুব সুন্দর আসলে, আগ থাকি অনেক উন্নত অইছে। আমরা যে রাস্তা, জিন্দাবাজার যাওয়ার যে রাস্তা, আগ থাকি অনেক উন্নত অইছে। আসলে এক কথায় কইতে একটা যে বর্তমান যে আমরা সিলেটর যে মেয়র সাব জনাব আরিফুল হক সাব, আসলে সিলেটরে সৌন্দর্য করার পিছনে তাইন খুব অবদান, খুবই অবদান, যা ভুলার মতো নায়। তিনি আমরা সিলেটরে সুন্দর করার লাগি দিন রাইত পরিশ্রম করি দিরা। আপনারা দেখছেন যে বন্যার সময় নিজে মাঠো নামছইন, এত বয়স্ক মানুষ, আমাদের মেয়র, সিলেটের মেয়র, তিনি একজন বয়স্ক মানুষ। বয়স্ক মানুষ থাকা সত্ত্বেও দেখা গেছে যে তাইন আপনার বন্যার সময় মাঠো লামছইন বা পানি বুনি ঠেলিয়া মানুষের সহযোগিতা করার চেষ্টা করছেন। তাহলে তাইনর অবদান বিরাট অবদান, তাইনর অবদান ভুলার মতো নায়, আমি বিশেষ করে মনে করি। আর তাইনর অবদান হিসাবে আমরা সিলেট এত সুন্দর যে অইছে আসলে তাইনর কারণে। তো ভিউয়ার্স, আমরা এখন আইলাম নিচে, আমরা কিছু আটমু, আটি আমি আপনারে দেখাইমু আমাদের বন্দর কোর্ট পয়েন্ট। ভালা আছইন? যাইতা কই? গোবিন্দগঞ্জ। কত সময় ধরি পথ? কিন্তু বইছে কত সময় ধরি? 5 মিনিট। যাইবো ইনশাল্লাহ গাড়ি বললে। আমরা সিলেটি ব্লগার। জামজট, টাওয়ার রোডও মাঝখানে যাইতাম আমি। সবচেয়ে মজার যে বিষয় অইলো গিয়া, আমি আপনারে এখন দেখাইমু কিছু হকার ভাইরা, তারা বিজনেস করা, আমি আপনারে দেখাই। এই অইলো গিয়া তারা বিজনেস, আপনারা দেখরা। ভিউয়ার্স, এই যে তারা যে বিজনেস করে, আসলে খুবই সুন্দর লাগে দেখতে, দেখতে খুব সুন্দর লাগে। হ্যাঁ, দেখা। জিন্দাবাজার রোড। হ্যাঁ, ঠিক আছে, ঠিক আছে। আমরা আছি জিন্দাবাজার রাস্তাত যাওয়ার পথে, আপনারা দেখরা যে রাস্তাত কিছু হকার ভাইরা, এরা বিজনেস করা, আসলে খুব ভালা লাগছে দেখিয়া। সুন্দর কিছু গরিব যারা আছে। সিলেট শহরর ভিতরে দই খাওয়ার লাগি হাঁটাহাঁটি করলাম, বাট এখন আছি বন্দর, মেইন যে পয়েন্ট, মেইন পয়েন্টো আছি। বন্ধুরে, ও প্রথম টাউনো আইয়া আনি আমি ইয়ে তুকাইরাম, দই খাইতাম, দই খাইতাম, তুকাইরাম, দোকান পাইরাম না। এর মুখো পান তুলি দেওয়া লাগে, দেখছিস নি? কার মুখো? পরি রইছে দে। এ সেলিব্রিটি। সেলিব্রিটি বে, আমরা সেলিব্রিটি। হরন দিয়া ফুটাইলা। ও, তো ওটা তো হইলই, উনি শাহজালাল, শাহজালাল, সুমাইয়া, সুমাইয়া, সাতবার ব্র্যান্ড, ইনো কোনো ব্র্যান্ড পাইতাম না আমার কাছে লাগে, বুঝছস নি? আপাতত পেটরে শান্তি দেওয়া লাগবো। গাড়ি ধরতাম। অন্য হইলে না এটা। আচ্ছা, আচ্ছা। ঠিক আছে না, ও খোলামেলা যা, খোলামেলা। ও আজকে উত্তরাত। ওরে বাবা রে, যে কাটা মারছে। উত্তরা। ও দই আছে। হ্যাঁ? ও দই খাইতাম। দই। কোন বলছি? এই দই আছে? আমরা তিনটা দই দাও আমরা। হ্যাঁ। তো ভিউয়ার্স, কিছুক্ষণ পর আমরা আইলাম, পাইলাম দই। না কিতা? বহুত ঘুরাঘুরি করলাম। আমরার লগে আমরার হুজুরও আছে, না দেউকা। হুজুর আমরার লগে লগে আটছে। ভালো হয়ে যা, বেশ তুই ভালো হয়ে যা। ভালো তো টাকা লাগে না। ভালো আছেন নি ভাই? ঠিক আছে। তো ভিউয়ার্স, ওই দেউকা। আমার ইউটিউব চ্যানেল, আমরা সিলেটি ব্লগার। তো ভিউয়ার্স, আমরা এখন খাই, আপনারা দেখউকা। ওদের ডিট বিট দিয়া, ওই দেখউকা, বাইশ মারিচ্ছে। এক লগে খাইলে কিতা? বিল আমি দিমু, বেতে খাইব কি? ইয়ার রে, বিল তুই দিবি নি, শিওর নি? ক্যামেরা বন্ধ হয়ে লাগে, খাই আরি। ভাই, আয় দেবে। সো ভিউয়ার্স, আজকের মতো ভিডিও এখানেও শেষ। আপনারা লগে থাকবা, সাপোর্ট করবা, তাহলে আরো নতুন নতুন ভিডিও পাইবা। যেহেতু এতদিন আমি যদি কোনো আসি সেলিব্রিটি মানুষ, চিন্তা করিয়েন না। আগামীতে ভিডিও আইব। আমার ও যে পিছলা বন্ধু, হেও লগে থাকবো আগামীতে, থাকবে নি? আপনার কথা দিছে, হে লগে থাকবো, তো হে লগে থাকলে আরো সাপোর্ট পাইমু। তো এখন তো এখানে স্টপ। এখন সেলিব্রিটি, আমি কইলাম তুই ছিলাম বেটি। ওগুলো ছিলাম বেটি। টিকটক ভাই, টিকটক ভাই, টিকটক ভাই। যারা টিকটক করে তারা প্রতিবন্ধী। প্রতিবন্ধী। যারা টিকটক করে এরা পুরো প্রতিবন্ধী, কেন হাসা না মিছা? যারা টিকটক করে এরা পুরো প্রতিবন্ধী। এটা তো মানে যারা টিকটক করে না তারা বলে। মানে যারা টিকটক করে না তারাই বলে। তারাই বলে। যারা টিকটক করে তারা বলে না। তারা তো হইলো বড় প্রতিবন্ধী। এটা বুঝেন না নি? মানে হেরা, যারা হেরা প্রতিবন্ধী। এরা আরো বড় প্রতিবন্ধী। এই যে আমরা মোবাইল টোবাইল আছে না, এটা দেখলে জ্বলে। জ্বলে? তোমার কেনে জ্বলে গো বন্ধু, তোমার। ভালো, নাম কিতা ভাই? আচ্ছা, ঠিক আছে। বিল কে তুই দিবি আনি? দিলাই আমি, তুই তোরে তুমি কইছি, তে কিতা করবো কও? আমার ক্যামেরাতে আমার লিগে কত কাজ হইছে, কত তোরে আমি বিল দিমু, রে। ও, কইছি বন্ধু, আমি খানি বিল দিমু, তুই তো ব্লগ আমারে হারা। ভিউয়ার্স, আমার ব্লগ আমার লাগে, আমার কইছে, আমি খানি বিল দিমু, তুই আমার ব্লগ হারা, ও আমার হারাই তারে। কম আইছে, বেশি কিন্তু আইছে না। লাইক কমেন্ট করিও। বুঝছেন নি? লাইক কমেন্ট করবা, ইনশাআল্লাহ শেয়ার করবা। তো কিতা, তুমি তো টিকটকে সেলিব্রিটি, আমার সকলে সাপোর্ট করতে থাকো। জয়, আপনারা আমার বড় ভাই আছেন, তানরে একটু সাপোর্ট করবা, শেয়ার করবা, ফলো করবা। ওকে। অলরাইট। ও, তো কোনটা কই, কই দেয়নি? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। তুই যাবি? ঠিক আছে? তাহলে আবার দেখা হইব। ইনশাআল্লাহ। Thank you. আসসালামু আলাইকুম। So viewers, finally এই মুহূর্তে বিদায় নিমুগি। আপনারা সকল ভালা থাকবা, আর নেক্সট ভিডিও দেখার অপেক্ষায় থাকবা। বেশি লম্বা করতাম না, এখন সন্ধ্যা হয়ে গেছে। So, bye bye, good night.